กาบสอง กาบสาม กาบนึกเถิงคุณป้อคุณแม่ของเฮาเน่อ กาบนึกเถิงคุณครูบาอาจ๋ารย์ กาบพระเรียบร้อย ต่อนี้ไปก็เจิญญาติโยมต้านตังหลายได้ฮับปอน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทานะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง เอาละ ได้ไหว้พระได้ฮับปอน ก็สบายอกสบายใจ๋ ม่วนอกม่วนใจ๋ โล่งอกโล่งใจ๋ รายก๋านนี้มีจื้อว่ารายก๋านเสียงธรรมแสงทอง รายก๋านเสียงธรรมแสงทอง สัพเพเหระปกิณณกะใก้แจ้ง มาปะมาปบญาติโยม ต้านสาธุชนคนดีตังหลาย เป๋นประจ๋ำทุกเจ๊า เวลาตี 3 เป๋นต้นไป สลับสับเปลี่ยนกั๋น ในวันนี้ก็ยังเป๋นวาระโอกาสตี้อาตมาภาพจะรับผิดชอบ วันนี้วันปุธก็อยู่ตวยกั๋นเกิ่งจั่วโมง แล้วเดี๋ยวแถมสักกำประมาณตี 3 เกิ่งก็จะเป๋นต้านพระครูสังฆรักษ์ธนอัตร รัตนสิริ วัดหริการาม ตำบลต้นธง อำเภอเมือง จังหวัดละปูน เป๋นประจ๋ำทุกวันปุธ เวลาตี 3 เกิ่ง จ๋นเถิงเวลาตี 5 หลังจากนั้น ตั้งแต่เวลาตี 5 เป๋นต้นไป ก็จะได้ฮับฟังก๋านถ่ายทอดเสียง งานบรรจุพระบรมสารีริกธาตุ แล้วก็วัตถุมงคล ณ วัดดอนจั่น ตำบลเวียงก๋าหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย จะได้ถ่ายทอดเสียงตั้งแต่เวลาตี 5 เป๋นต้นไป ก็เจิญติดต๋ามฮับฟังกั๋นได้ สำหรับญาติโยมตี้ฟังตางอินเทอร์เน็ตเว็บไซต์ อันนี้ก็ฟังได้ตลอดตั้งแต่เริ่มต้นตี 5 ส่วนญาติโยมตี้ฟังสถานีวิทยุต่างๆ บางสถานีเปิ้นก็ฮับเถิง 7 โมง บางสถานีก็ฮับเถิง 6 โมง แต่ตี้ FM 104.50 นี่ ก็จะได้ทำก๋านถ่ายทอดเสียง หื้อญาติโยมตังหลายได้ยินได้ฟัง ตั้งแต่เวลาตี 4 เวลาตี 5 ขออภัย เวลาตี 5 เป๋นต้นไป จ๋นจบพิธี ในวันนี้ก็เจิญติดต๋ามฮับฟังกั๋นอยู่ตี้บ้าน ถ้าญาติโยมบ่สะดวกมาอยู่ตี้บ้านก็อนุโมทนาบุญไปตวย ถ้าใค่หันภาพ มีตึงภาพตึงเสียง ถ้าใค่หันภาพบรรยากาศในงานก็ติดต๋ามผ่อ ติดต๋ามชมได้ตี้เฟซบุ๊กของวัดฝายหิน แล้วก็เฟซบุ๊กของท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ระบบยูทูบถ่ายทอดสดกา เฟซบุ๊กกา ก็ติดต๋ามเข้ามา ส่วนตางวิทยุนี่ก็ฟังได้ตลอด ช่วงเจ๊านี้ก็ต้องขออนุโมทนาหลายคลื่นหลายสถานี มีตี้ FM 100.25 สถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา เป๋นประจ๋ำตี้เปิ้นฮับสัญญาณ ตั้งแต่เวลาตี 3 จ๋นเถิงเวลา 6 โมงเจ๊า ภาคบ่ายก็ติดต๋ามฮับฟังกั๋นแถมบ่าย 3 จ๋นเถิงเวลา 5 โมง วันนี้ก็ยังได้บ่ฮู้เตื้อเน่อญาติโยม เวลาบ่าย 3 เถิง 5 โมงนี่นะ ก็อาจจะคาบเกี่ยวกับพิธีตวยเนาะ พิธีนี่ก็จะแล้วก็ประมาณ 4 โมงป๋าย แล้วก็เวลาของรายก๋านก็คงจะคาบเกี่ยวกั๋นนะญาติโยม วันนี้คงจะบ่ได้ฟังรายก๋านธรรมะ ก็ฟังบรรยากาศในงานเอาเนาะ ตังเมืองฝางแล้วก็ตี้ 104.50 นี่ก็ แต่ว่าเปิ้นก็ทดสอบทดลองสัญญาณ ถ่ายทอดเสียงหื้อญาติโยมได้ยินได้ฟังตั้งแต่เวลาต๋อนบ่าย จ๋นฮอด 4 ทุ่มญาติโยม แต่ว่านี่ ลวดเมื่อคืน ทดสอบสัญญาณไปพร้อมกั๋น ก็ขออนุโมทนากับสถานีวิทยุ FM 104.50 สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ตี้ได้เอาระบบอุปกรณ์ต่างๆ มาถ่ายทอดเสียง หื้อญาติโยมได้ยินได้ฟังกั๋น เจ้าหน้าตี้ลูกพระลูกเณร ตังวัดฝายหินก็มาตั้งเมื่อตะวาละ ก็ได้มานอนตี้วัดดอนจั่นนี่ มีเณรสองสามต๋น พระคุณเจ้าแถมต๋น แล้วก็ปี้หนาน ปี้หนานคำมูล ได้มานอนนี่ แถมคลื่นนึ่งก็ตี้สถานีวิทยุชุมชน ธรรมะของชุมชนวัดห้วยตองสัก FM 98.75 คลื่นธรรมะของชุมชน อันนี้ติดต๋ามฮับฟังกั๋นมาตลอด ญาติโยมก็ได้ยินได้ฟังกั๋นตวย ตะวานี้ไฟดับตี้วัดห้วยตองสัก ก็ดับบ่เมินญาติโยม ดับสักบึด ไฟมาเปิ้นก็เปิดสัญญาณหื้อญาติโยมได้ยินได้ฟังเหมือนเดิม ตังแม่แจ่มเปิ้นก็ตี้ FM 106.25 106.25 สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม อันนี้เบื้องต้นก็สี่ห้าสถานีตี้ฮับสัญญาณ แล้วเร็วๆ แหมสักกำนึ่ง แหมสักกำนึ่งก็ตี 4 ตี 4 ญาติโยมก็ได้ติดต๋ามฮับฟังไปจ๋นเถิง 7 โมง วันนี้ตี 4 ก็ตี้น่านฟ้าเรดิโอ ตี 4 น่านฟ้าเรดิโอ FM 101.75 ก็จะฮับสัญญาณแถมคลื่นนึ่ง ตั้งแต่ตี 3 ก็มี 103.50 แดนดินถิ่นล้านนา ก็ฮับสัญญาณตั้งแต่ตี 3 ไปจ๋นเถิงเวลา 7 โมง อันนี้ก็ติดต๋ามฮับฟังกั๋นได้ แต่ละพื้นที่เนาะ อาจจะได้ฮับคลื่นตี้บ่เหมือนกั๋น อย่างบางทีอาตมาแจ้งบอกว่าฟังตี้ 103.50 คนเฒ่าบางท่านบางคนก็อยู่ตังสันทราย อยู่ตังแม่แตงแม่ริม จะมาไล่เซาะหา 103.50 นี่ก็ตึงบ่ปะ เพราะว่าแต่ละสถานีเปิ้นก็ครอบคลุมพื้นที่ไก๋ใก้บ่เหมือนกั๋น อย่างกับบอกหื้อญาติโยมฟัง 98.75 เน่อ ญาติโยมอยู่ตังหางดง ญาติโยมอยู่ตังในเวียง จะไล่ไป 98.75 ก็อาจจะบ่ได้ยิน ได้ยิน แต่บ่ได้เป๋นเสียงธรรมะ อาจจะเป๋นเสียงเพลงไป เพราะว่าแต่ละพื้นที่รัศมีครอบคลุมแตกต่างกั๋น ฉะนั้นเฮาก็ไล่หาเอาเนาะ ญาติโยม ไล่หา ได้ยินตี้ไหนก็ฟังตี้หั้น ได้ฟังกั๋นหลายคลื่น แล้วช่วงตี 5 ก็จะมีแถมหลายสถานี ตังเวียงป่าเป้าก็ดี ญาติโยมตังเมืองน่านก็ดี ตังเมืองลี้ก็ดี ตังวัดจันทน์เนี่ย หลายพื้นที่เปิ้นก็จะได้ฮับฟังเหมือนอย่างหมู่เฮาตังหลายได้ฟังกั๋น วันนี้ก็คงจะบ่ได้เอาสาระธรรมะอะหยังมาอู้ญาติโยมนักเนาะ ถ้าว่าเอาสาระธรรมะมาอู้ก็กั๋วว่าเนื้อหาจะบ่ปอกับเวลา ผ่อเวลาแล้วก็ค้างแถม 15 นาที ก็จะหมดเวลาของอาตมาภาพ ก็มาเข้ารายก๋านเป๋นก๋านเกริ่นนำ เป๋นก๋านจั่วหัวเนาะ เนื่องจากว่าญาติโยมบางคนเปิ้นก็คุ้นเคยกับเสียง คุ้นเคยกับเสียง เมื่อได้ยินได้ฟังก็ เออ คลื่นเนี้ยฮู้ อันตี้ไหลไปไหลมา ไหลมาจับ เออ อันเนี้ย อันเนี้ย สถานีธรรมะ สถานีตุ๊เจ้า เพราะบางคนนี่จะมาหื้อจ๋ำเลขจ๋ำว่าฟังจากคลื่นไหน บางทีคนเฒ่าเปิ้นบ่จ๋ำ เปิ้นก็จะจ๋ำเฉพาะเสียงของพระตี้เปิ้นเกยฟังตลอดนั้นน่ะ เออ ก็ฟังเนี่ยก่ะ ฟังสถานีเนี่ยก่ะ แล้วไอ้แม่ฟังตี้ไหน ฟังอยู่บ้านนี่แม่เนี่ยก่ะ บ่ได้ฟังสถานี ฟังสถานีไหน บางทีก็เอาจื้อของเจ้าของสถานี ฟังสถานีไหน ก็ฟังสถานีดารุณีเนี่ย ฟังสถานีลุงดมเนี่ยไง คลื่นอะหยังก็บ่ฮู้ ก็คลื่นดารุณีนะก่ะ ก็คลื่นลุงดมนะก่ะ อันนี้เป๋นคลื่นฝายหินเนี่ย ฟังสถานีไหน ฟังสถานีฝายหิน คลื่นอะหยัง ก็คลื่นฝายหินนะ เปิ้นบ่จ๋ำเลข แต่เปิ้นจ๋ำคลื่น จ๋ำจื้อวัด จ๋ำจื้อจุดตี้เปิ้นฟัง อันนี้ก็เอาตี้เฮาจ๋ำได้นะ ญาติโยมเนาะ แต่เวลาญาติโยมจะโทรศัพท์มาหาครูบาอาจ๋ารย์ก็คะแนนว่าบอกพิกัดเหีย แจ้งพิกัดหื้อเปิ้นฮู้ว่า เฮาอยู่ตี้ไหนเมืองฝาง เมืองฝางก็ต้องบอกต๋ำบล บอกบ้านตวย บอกหื้อครบหมดเลย กำอั้นก็จะบ่ฮู้ว่ารัศมีไปเถิงตี้ไหน กำเดียวอาตมาจะได้ลารายก๋านญาติโยมในเวลาตี 3 เกิ่ง ต๋อนนี้เวลาตี 3 กับ 20 นาที ตี 3 กับ 20 นาทีก็เหลือเวลาแถม 10 นาที ลองฟังญาติโยมตี้อยู่ตางบ้านผ่อก่อนเนาะ เป๋นก๋านเช็คคลื่นก็แล้วกั๋น ว่าฟังจากสถานีไหน แล้วช่วงเมื่อวี่เมื่อวันก็ญาติโยมพยายามตี้ว่าติดต๋ามฟัง ถ้าว่าในพื้นที่ตี้เปิ้นบ่ได้ถ่ายทอดก็จะบ่ได้ยิน แต่ถ้าญาติโยมตี้ฟังตาง 104 นี่ก็จะได้ยินนี่นะ คนตี้เข้าเถิงเทคโนโลยีหน้อยก็จะได้ยินหน้อยนี่นะ เอ้า มีสายเข้ามา อันนี้ โอ้ เปิ้นถ้าจะจ๋ำเบอร์เนาะ ยังบ่ตันได้บอกเบอร์เตื้อนี่ เอ้า จะโทรมาก็เช็คเสียงเช็คหยังว่า เออ ได้ยินชัดก่ำชัดกาอย่างใดกาอิน แต่ว่านี่ได้ฟังก่อเยียะเนาะ 0998366322 ฮับสายนี้ก่อนเนาะ เจริญปอน ครับ ไหว้สาครับ ท่านพระครู อ้าว ป้อน้อยบุญปั๋นกา ครับ จากป้อน้อยบุญปั๋น บ้านเสาหิน เมืองฝางครับผม ฝนตกก่อ ป้อน้อย สายฝางนี่จะออกตี 5 นี่นะครับ ออกตี 5 ครับผม เออ หื้อมาตังบ่อน้ำมันพดออกแม่สวยเพ่เน่อ ครับผม ครับผม ตางเปิ้นมาได้สบาย ครับ ตังคณะก็จะไปแว่แอ่วหลายตี้อยู่ครับ ไปเจ๊าครับ จะไปแอ่วหลายตี้ก็จะไปมาวิดเข้าตอนนะ จะมาวิดเข้าตอนนะ จะไปเมาแอ่วเตื้อนะ ครับผม ทางแม่บ้านจะไป ผมก็บ่ได้ไป เออ บอกหื้อเขาเหียกะ ฝากปัจจัยกับพระประจำวัน วันพระไป ถ้ามาเวลาจ้วนจ้ำ สมมุติว่าเฮามาเถิงเตี้ยงวันพอดี มันจะกั้งนะ โอ้ ครับ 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 เป๋นกั้งเป๋นหีบ โอ้ จะฮอมกิ๋นฮอมตานก็บ่ได้ฮอม จะอัน รถจะจอดตี้ไหน คนจะนั่งตังใด เอ๊ะ มันจะกั้งนะ ครับผม ครับผม แล้วจะบอกเปิ้นเนาะ มันนั่นน่ะกะ ครับผม ก็สาธุ ครับ ไหว้สาครับ เจริญปอน ไหว้สาครับ โอ้ โทรจากตังใด แม่ปูคา เออ แม่ปูคา ครับ ฟังสถานีใดนี่ สถานี 104 อะ 104 ฝายหิน ได้ยินชัดก่อ ผมชัดเลยท่าน ยังดูมีเครื่องซื้อใหม่เนี่ย เหมือนเปิ้นซื้อเครื่องใหม่ ชัดเหมือนเปิ้นซื้อเครื่องใหม่นี่เนาะ ครับ ครับ ตะวานี่ฟังเปิ้นถ่ายทอดก่อ ตะวานี่ ตะวาฟัง ตะวาเขาหาตู้ลุง อั้นกะ นั่นกะ อั้นกะ ตะวา ครับผม โทรหา เออ ดีแล้วกะ อู้เรื่องนั่นกะ เรื่องตี้ยาขาถูกแก้ขาถูกเข้าเนี่ย เออ เออ โมทนาเน่อ โมทนาสาธุ ไปสาครับ 0998366322 บ่ได้จดอันรายละเอียดนะญาติโยม มือนึ่งก็ดีก๋ำโทรศัพท์ มือนึ่งก็ดีบังคับคอมพิวเตอร์ แต่ว่าถ้าอยู่วัดนี่มันง่ายเนาะ เฮาก็เอาใส่ตั๋วหนีบ อันนี้ถ้าจะใส่ตั๋วหนีบก็ได้ปรับไมค์ให้มันโยกขึ้นโยกลง ไมค์มันต่ำมันสูง มันบ่เอื้ออำนวย เดี๋ยวนี้ได้ก๋ำโทรศัพท์ เจริญปอน กราบไหว้สาเจ้า อยู่เมื่อบอกความจริงนะ พระอาจารย์กำลังเล่าเจ้า แม่บัวคำ เจ้า แม่บัวคำ ฟังสถานีใด คลื่นไหน คลื่น 98 เจ้า 98.75 วัดห้วยตองสักกะ เจ้า เจ้า ได้ยินชัดก่อ ได้ดึงเสาดึงหยังขึ้นก่อ ฟังอะ ได้ดึงเสาวิทยุขึ้นก่อ อ๋อ บ่ได้ดึงเจ้า บ่ได้ดึงเนาะ ชัดเจนดี ชัดอยู่ ชัดเจนดีเนาะ โมทนา เจ้า กราบไหว้สาเจ้า เจริญปอน โอ้ กราบไหว้สาครับ น้องเบลหน้าโรงเรียนตาบอด ฟัง 104 ครับ ลูกเจ้ากั๋นเหมือนกั๋นแต๊ โอ้ ตื่นแต่ตี 1 แล้ว ก็น่ะ เนี่ย สถานีเถิงดักบ่ได้ ปิดบ่ได้นะแต๊เนาะ ลองดับไป ฟังตุ๊ลุงทองเสร็จก็ ฟังก็ต่อเนื่องมาเลย พอดีอัน พอดีพระครูสมบูรณ์ว่าเปิ้นเปิดตุ๊ลุงทองเสร็จก็ฟังพระครูต่อ ครับ อ๋อ วัดน้องไหว้ก็ไหว้พระกับสถานีโดย ดี โมทนา สวดมนต์แปลตวยอย่าง โมทนา สาธุเน่อ สายต่อไป 0998366322 โอ้ เป๋นว่าอันลูกเจ๊ากั๋นเหมือนกั๋นดูนี่ เออ ตื่นเจ๊ากั๋นเหมือนกั๋น ลูกญาติโยมเขาเนี่ย ลูกเจ๊ากิ๋นผักตังป๋าย ลูกควายกิ๋นผักตังเก๊า ตะวานี่ฝนตกฝนอ่อย เดี๋ยวนี้ยังละญาติโยมเนาะ ยังตั้งเมื่อตี 2 เกิ่ง ฝนหยุด แต่ว่าก็บ่ตกบ่นัก มอกเหมย เหมยจ๊าง มอกอ่อยสุยสุยสุย ตกตกยังยัง บ่ได้นิ่มมีละนะ เอี้ยนละเนาะ อ้าว ฮับสาย เจริญปอน ไหว้สาเจ้าท่านอาจารย์ อ้าว ว่าไปเลย แม่กิมลัน บ่าโคกเหนือ สารภีเจ้า แม่กิมลัน ว่าจะได้ อาจารย์เจ้า วันนี้แม่บ่ได้ไปนะเจ้า แต่อันแม่ก็ขอตั้งจิตอธิษฐานเนาะ ไปเถิงเจ้าวัดเจ้าวา เตวบุตรเตวดา ตี้ปกปักฮักษาวัดดอนจั่น ขอหื้องานของศรัทธาบ้านดอนจั่นจงสำเร็จไปด้วยดีนะเจ้า เจ้า โอกาสหน้าแม่ก็จะไปนะเจ้า อ้าว โอกาสหน้าก้อยมาเนาะ เจ้า ไหว้สาเจ้าค่ะอาจารย์ โมทนา สาธุ สายต่อไป เจริญปอน นมัสการท่านพระครูเจ้า โทรจากตังใด โทรจากตางใด น่ะ แม่ต้องฟังตางโทรศัพท์ โทรจากเหมืองขี้หลวงเจ้า ฟังตางโทรศัพท์